హరే కృష్ణ. హరే కృష్ణ అందరికి. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 15వ అధ్యాయాన్ని మరి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలను ఆధారంగా చేసుకొని ఈ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాం. సో ఈ క్రమంలో మనం పూర్వపు అధ్యాయాల గురించి చూసినట్లయితే మనకి 1 నుండి 6వ అధ్యాయం వరకు కర్మయోగాలు గాను, ఆ తర్వాత 7వ అధ్యాయం నుండి 12వ అధ్యాయము చివరి వరకు కూడా ఆ శ్రీకృష్ణ భగవానుడు పరతత్వాన్ని అంటే దేవదేవుని గురించి విశదంగా తెలియచేసినటువంటిది. సో కనుకనే ఆ మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలు భక్తి యోగాలుగా మనము చూసినటువంటివి. మరి ఆ తర్వాత
13వ అధ్యాయం నుండి మనకి సాధారణంగా జ్ఞాన యోగాలు, జ్ఞాన షట్కాలుగా చెప్పబడేటువంటి ఈ అధ్యాయాలు. సో 13వ అధ్యాయం అయినటువంటి మరి ఆ ప్రకృతి, పురుషుడు, చైతన్యము, దాన్ని క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి ఆ అధ్యాయం. ఎందుకంటే ఆ అధ్యాయంలో ముఖ్యంగా మనకు చెప్పబడినటువంటి అంశం వినయంగా జ్ఞానాన్ని వృద్ధి చేసుకోవడం ద్వారా మరి అతడు అంటే ఒక వ్యక్తి ఎవరైతే వినయంతో జ్ఞానాన్ని వృద్ధి చేసుకుంటాడో అటువంటి వాడు మరి ఈ భవబంధనాల నుండి విడిపడేటువంటి అవకాశము ఉన్నది అనేది మనకి 13వ అధ్యాయము. ఎందుకంటే ఆ జ్ఞాన యోగాలలో మొదటి అధ్యాయం అయినటువంటి ఆ క్షేత్రజ్ఞ విభాగము, ప్రకృతి, పురుషుడు, చైతన్యము అనేటువంటి ఆ అధ్యాయంలో చూసినటువంటిది. అలాగే నిన్నటి అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి ఆ అధ్యాయంలో మరి ఆ కృష్ణ భగవానుల వారు అర్జునుడికి మరింత జ్ఞాన వికాసాన్ని కలగజేస్తాను అంటూ మరి ఆ ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, మరి ఆ త్రిగుణాలు జీవుడిని ఏ విధంగా బంధిస్తూ ఉన్నాయి, మరి ఆ త్రిగుణాల నుండి ఏ విధంగా జీవుడు బయటపడాలి అనేటువంటి అంశాలు. అంటే త్రిగుణాలు అంటే ఏమిటి, మరి ఆ త్రిగుణాలు ఎలా పనిచేస్తూ ఉన్నాయి, అవి ఎలా బంధిస్తూ ఉన్నాయి, మరి అలాగే ఆ గుణాలు త్రిగుణాల నుండి ఎలా అంటే ఎలా ముక్తిని కలిగిస్తాయి అనేటువంటి అంశము మనకి ఆ 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయంలో నిన్న ప్రభు వివరించడం ద్వారా చక్కగా మీరు విన్నటువంటిది. సో మరి ఎందుకంటే ఆ సత్వ, రజో, తమో గుణాలు ఒక్కొక్క ఏ గుణంలో ఉంటే ఏ విధమైనటువంటి స్వభావాన్ని కలిగి ఉంటాము అనేటువంటి అంశాలను కూడా మనము ఆ అధ్యాయంలో నేర్చుకోవడం జరిగినటువంటిది. ఎందుకంటే మనకి ఆ కర్మయోగమైన మరి కృష్ణ అవుతుంది. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. నా వాయిస్ వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. కానీ ఏంటో వస్తుంది, ఏంటి ఎవరో ఏదో చేస్తున్నారు మనకి చాట్ లో. ఇది ఇక్కడ చాట్ లో ఏం లేదు, పర్సనల్ గా మీకు ఏమైనా పెట్టారేమో ప్రభుజీ. అవును, ఎవరో ఏవో వస్తూ ఉన్నాయి ఏంటి. అంటే స్క్రీన్ షేర్ అయితే ఇంకా స్టార్ట్ చేయలేదు మీరు. వాయిస్ అయితే ఓకే ప్రభుజీ. ఒక్క నిమిషం మాత్రం. స్క్రీన్ షేర్ స్టార్ట్ కాలేదు కదా? ఎస్ ప్రభుజీ.
హరే కృష్ణ. వినిపిస్తుంది కదా ప్రభు? ఆ, వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే. ఏదో మెసేజెస్ వస్తుంది కంటిన్యూస్ గా. ఓకే. హరే కృష్ణ. సో మనము 14వ అధ్యాయంలో ఆ ప్రకృతి త్రిగుణములు అనేటువంటి అంశాలను మనము చూసినటువంటిది. ఎందుకంటే త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలలో మరి జీవుడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటుంటాడు, ఆ గుణాలలో ఉన్నప్పుడు మరి జీవుడికి తదుపరి అతని యొక్క పరిస్థితి ఏమిటి అనేటువంటి అంశాలను ప్రకృతి త్రిగుణాలు అనేటువంటి అధ్యాయంలో చూసినటువంటిది. సో ఈరోజు మనము చూసేటువంటి ఈ అధ్యాయము పురుషోత్తమ యోగము అనేటువంటి 15వ అధ్యాయాన్ని ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో మరొకసారి మీ అందరికీ కూడా ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తూ, ఈ 15వ అధ్యాయం అయినటువంటి పురుషోత్తమ యోగము, ఎందుకంటే వాస్తవానికి అంతకుముందు 7 నుండి 12వ అధ్యాయాలలో యోగం యొక్క ఘనతను శ్రీకృష్ణ భగవానులు వివరించిన తర్వాత, అర్జునుడికి వివరించిన తర్వాత వేదం అంతే కదా, సో వాటికి సంబంధించినటువంటి అంశాలను మనకి ముఖ్యంగా ఈ జ్ఞాన యోగాలు 13వ అధ్యాయము 14వ అధ్యాయము ఇవాళ చూస్తూ ఉన్నటువంటివి, ఇక ముందు వచ్చేటువంటి అధ్యాయాలలో వేదాలకు జ్ఞానానికి సంబంధించినటువంటి అంశాలను ఆయన తెలియచేస్తూ ఉన్నటువంటిది. అలాగే మరి ఆ కర్మయోగమైన, భక్తి యోగమైన, జ్ఞాన యోగమైన ఏదైనా అది మనకి ఆ వివిధ పద్ధతులను భక్తుల యొక్క సాంగత్వంలోనే చేయాలి అనేటువంటిది మనకి 14వ అధ్యాయంలో తెలుసుకున్నటువంటిది. సో ఇక ఈరోజు ఈ పురుషోత్తమ యోగము అనేటువంటి అధ్యాయంలో మొదటి శ్లోకము. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. సో దేవాదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా చెప్తూ ఉన్నాడు అర్జునుడితో. వేళ్ళు పైముఖంగా, కొమ్మలు కింది ముఖంగా, వేద మంత్రాలు ఆకులుగా కలిగి నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడినది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు. సో ఇంతకుముందు అనుకున్నట్లుగా ఆ భక్తి యోగాన్ని గురించి చర్చించిన పిదప యోగ అంటే వేదాలను గురించి ఇక్కడ మరి ఆ భగవానుడు తెలియచేస్తూ ఉన్నటువంటిది. సో అందుకే ఆయన చెప్తూ ఉన్నారు, సాధారణంగా వృక్షాలు వేళ్ళు కింది ముఖంగాను, కొమ్మలు పై ముఖంగాను ఉండేటువంటిది మనం ఈ భౌతిక జగత్తులో చూసేటువంటిది. కానీ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి వృక్షం అశ్వత్థ వృక్షం.
ఏం చెప్తున్నారు? వేళ్ళు పైముఖంగా ఉండి కొమ్మలు కింది ముఖంగా వేద మంత్రాలను ఆకులుగా కలిగి ఉన్నటువంటి ఒక అశ్వత్థ వృక్షము ఉన్నది అని చెప్తూ ఉన్నారు. దానిని తెలుసుకున్నటువంటి వాడు వేదాలను ఎరిగినటువంటి వాడు అవుతాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ అశ్వత్థ వృక్షము అనేటువంటిది ఈ భౌతిక జగత్తు యొక్క బంధనముతో పోలుస్తూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ కామ్య కర్మలలో రతుడైనటువంటి వాడు మరి ఈ అశ్వత్థ వృక్షంలో చిక్కుకొని అతడు ఒక కొమ్మ నుండి మరొక కొమ్మకు నిరంతరము మారడం తప్ప దీని నుండి బయటపడేటువంటి అవకాశమే లేదు అనేటువంటి విషయాన్ని మనకి ఈ అధ్యాయంలో కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది. మరి అందుకే ఈ అశ్వత్థ వృక్షము నుండి బయటపడేటువంటి ఆ విషయాన్ని ఆయన బోధిస్తూ ఉన్నారు. ఆ పూర్ణ పురుషోత్తముడైనటువంటి దేవాది దేవుడు. ఎందుకంటే ఇలా వేర్లు పైముఖంగాను శాఖలు కిందిగా ఉండేటువంటివి మనకి ఈ భౌతిక జగత్తులో మరి అనుభవంలో లేకపోయినప్పటికీ కూడా మరి ఒక కొలను దగ్గరికి వెళ్ళి లేదా చెరువు గట్టు పైన వృక్షం ఉన్నట్లయితే దాన్ని ఆ నీటిలో మనకి అది మనకి ఈ విధంగానే కనిపిస్తూ ఉంటుంది. అంటే దాని యొక్క కాండం పైకి ఉన్నట్లుగాను శాఖలన్నీ కిందికి ఉన్నట్లుగా మనకి అనుభూతమవుతూ ఉంటుంది. ఒక నీటి కొలను పక్కన కనబడేటువంటి వృక్షాలు లేదా కాలువ గొడ్డున ఉన్నప్పుడు ఆ గట్టుపై ఉండేటువంటి వృక్షాలన్నీ కూడా నీటిలో ఆ విధంగానే కనిపిస్తూ ఉండేటువంటివి. సో మరి ఇంకా చెప్తూ ఉన్నారు, అతచోత్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాలాః అదచ్చ మూలాన్యనుసంతతాని కర్మానుబంధీను బంధీని మనుష్యలోకే. సో ఇంకా చెప్తున్నారు, ఈ వృక్షం కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ, ఇంతకుముందు చెప్పుకున్నట్లుగా త్రిగుణాలు ముందు పూర్వపు అధ్యాయంలో సత్వ రజో తమో గుణాలు అనేటువంటి 3 గుణాల ద్వారా పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించి ఉంటాయి అని చెప్తున్నారు. దాని రెమ్మలు ఇంద్రియ విషయాలు, ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు అవి బంధింపబడి ఉంటాయి అని చెప్తున్నారు. అంటే ఇక్కడ ఈ అశ్వత్థ వృక్షం యొక్క మరికొంత వివరణ ఇక్కడ చెప్తూ ఉన్నటువంటిది. దాని యొక్క కొమ్మలు అన్ని దిక్కులకు వ్యాపించి ఉంటాయి అని చెప్తారు. దాని కింది భాగం ఇంతకుముందు చెప్పుకున్నట్లుగా నీటి తటాల దగ్గర నీటి కొలంలో పక్కన ఉన్నట్లయితే అవి మనకి ఈ విధంగా కనిపిస్తూ ఉంటుంటాయి. సో కాబట్టి మరి అన్ని దిక్కులకు వ్యాపించి ఉంటాయి. మరి దాని యొక్క కింది భాగంలో అనేక రకాలైనటువంటి జీవులు, అంటే మానవులు, పశువులు, గుర్రాలు, ఆవులు, కుక్కలు అంటే అన్ని కూడా వివిధ రకాలైనటువంటి జంతువులన్నీ కూడా ఈ శాఖల్లో తన జీవన విధానాన్ని గడుపుతూ ఈ విధంగా ఈ అశ్వత్థ వృక్షానికి అనురక్తులై ఈ భౌతిక జగత్తులో ఈ ప్రకృతి త్రిగుణాలను వృద్ధి చెందించుకుంటూ అనేకమైనటువంటి ఇంద్రియ విషయాలను అనుభవిస్తూ ఒక శాఖ నుండి మరొక శాఖకు మారుతూ ఉంటారే తప్ప ఈ భౌతిక జగత్తు నుండి బయటపడేటువంటి అవకాశం లేదు అని చెప్తున్నారు. ఎందుకంటే ఆ వివిధ రకాలైనటువంటి ఇంద్రియ విషయాలను భోగించడం ద్వారా ఆ ఇంద్రియ విషయాలకు ఆసక్తులై ఉన్నటువంటి వారు ఇక ఈ భౌతిక జగత్తులో, అంటే ఈ అశ్వత్థ వృక్షము అనేటువంటి భౌతిక జగత్తులోనే నిరంతరము ఒక శాఖ నుండి మరొక శాఖకు మారుతూ ఉండేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఆయన ఇక్కడ, నరూపమస్యేహ తతోపలభ్యతే నాంతో నచాదిర్న చ సంప్రతిపద్యతే
ప్రతిష్ట అశ్వత్థమేనం సువిరూఢమూలం అసంగ శస్త్రేణ దృఢేన చిత్వా. ఇంకా చెప్తున్నా, తత పదం తత్పరిమార్గితవ్యం యస్మిన్ గత న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఇంకా ఆయన ఈ అశ్వత్థ వృక్షం గురించి చెప్తూ, ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకములో ఎవ్వరికీ తెలియదు, దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయము ఈ లోకంలో ఎవ్వరూ తెలుసుకొనలేరు. కానీ స్థిరంగా నాటుకున్న వేలతో వెలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో ఖండించి వేయాలి అని చెప్తున్నాడు. ఈ అశ్వత్థ వృక్షంలోనే నిమగ్నమైపోకుండా మరి ఈ భౌతిక జగత్తులో మరి వాస్తవానికి దాని యొక్క రూపము అర్థం కానటువంటిది. ఇక్కడ మరి అటువంటి దానికి ఒరిజినల్ గా ఉండేటువంటిది వేరొకటి ఉన్నది అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఇక్కడ ఈ లోకంలో ఎవరు కూడా తెలుసుకోలేదు. అలా దాని యొక్క స్థిరంగా నాటుకొని పోయినటువంటి, ఎందుకంటే దాని యొక్క ఆరంభం ఎక్కడో లేనిది అటువంటిది. సో ఈ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి. తరువాత అతడు అంటే ఆ జీవుడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని గురించి, ఆధ్యాత్మిక జ్ఞానాన్ని పొందడం గురించి వెతకాలి, తెలుసుకోవాలని చెప్తున్నారు. ఎవ్వరి నుండి సమస్తము ఆరంభమైనదో మరియు ఎవ్వరి నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి చరణు పొందాలి అని చెప్తూ ఉన్నటువంటిది. అంటే ముఖ్యంగా ఇక్కడ ఆ భగవంతుణ్ణి శరణ పొందవలసినటువంటి విషయాన్ని గురించి చెప్తూ ఉన్నారు. ఈ భౌతిక జగత్తుని మరి ఆ వివిధ రకాలైనటువంటి ఇంద్రియాలు, ఇంద్రియ భోగ విషయాలపైన ఆసక్తమై ఉండకుండా మరి వాటి నుండి వైరాగ్యాన్ని పొంది, అంటే వాటి పైన అంతమైన ఆసక్తిని చూపెట్టకుండా వాటి నుండి బయటపడాలి అని చెప్తున్నారు. అలా బయటపడి ఆ వైరాగ్యం ద్వారా మరి ఈ భవబంధనాల నుండి బయటపడి ముక్త స్థితిలోనికి వస్తాడు. అటువంటి ముక్త స్థితిలో ఆ భగవంతుని గురించిన జ్ఞానాన్ని పొంది ఆ భగవంతుని యొక్క సేవలో నిరంతరము నిమగ్నమవుతూ ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. అందుకే మరి పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. అంతకుముందే మనకి ముందు పూర్వపు అధ్యాయాలలో చెప్పారు, ఆ నా దివ్య ధామము జనన మరణాలకు అతీతమైనది. మరియు ఆ ధామాన్ని చేరిన వాడు తిరిగి మరలా ఈ సృష్టి ప్రళయ సమయంలో నశించిపోవడం కానీ మళ్ళీ సృష్టించబడే సమయంలో జన్మ తీసుకోవడం కానీ జరగదు అని చెప్తున్నారు. సో కాబట్టి అటువంటి మరి ఎవరి నుండి ఈ సమస్తము, ఎందుకంటే ఈ భౌతిక సృష్టి కొరకు ఆ భగవంతుని యొక్క ఒక్క అంశ ముగ్గురు విష్ణువులుగా, పురుషావతారాలుగా ముగ్గురు విష్ణువులుగా, మహావిష్ణువు, గర్భోదకశాయి విష్ణువు, క్షీరోదకశాయి విష్ణువుగా ముగ్గురు విష్ణువులుగా ఉంచేటువంటి విషయాన్ని మనకి అంతకుముందు చూసినటువంటిది. సో అందుకే ఇక్కడ మరి అలా ఏమిటి అనేటువంటి ఈ వృక్షంలో ఉండేటువంటి వాటిని వెతుక్కుంటూ పోతే, అలా అన్వేషించడం ద్వారా మనిషి గర్భోదకశాయి విష్ణువుచే సృష్టించబడినటువంటి బ్రహ్మదేవుడి దగ్గరికి వెళ్తారు అని చెప్తుంటారు. ఎందుకంటే ఆ బ్రహ్మదేవుడే సృష్టికర్త కాబట్టి అనేది ఇక్కడ మనకి, అంటే ఈ భౌతిక జగత్తులో సృష్టికర్తగా ఆ బ్రహ్మదేవుడు ఉన్నటువంటిది. ఇంకా చెప్తూ ఉన్నటువంటిది, నిర్మాణ మోహాజిత సంగదోష
అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి మరి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి చరణజొచ్చేవారు శాశ్వతమైన బ్రహ్మ పదాన్ని పొందుతారు అంటూ చెప్తూ ఉన్నటువంటిది. సో శాశ్వతమైనటువంటి భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకునేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి, మరి ఎవడైతే ఈ మిథ్య గొప్పతనము, సో ఇంద్రియ భోగ వాంఛల వలన, ఈ ప్రకృతి త్రిగుణాల యొక్క సాంగత్వం వలన కలిగినటువంటి ఆ మోహాన్ని, అనురాగ దోషాన్ని, నాది నేను అనేటువంటి, ఏది వాస్తవికమైనది, ఏది సనాతనమైనది, ఏది స్థిరమైనది, ఏది అస్థిరమైనది తెలుసుకొని నిత్యమైన దాన్ని అర్థం చేసుకుని కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాలు, లాభ నష్టాలు, మానవమానాలు వంటి ద్వంద్వాలకు అతీతులై ఆ పరమ పురుషుణ్ణి చరణజొచ్చేటువంటి వాళ్ళు మాత్రమే మరి ఆ శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే మరి ఆ భగవంతుడిని యథార్థంగా అర్థం చేసుకున్నప్పుడే, మరి అంతకుముందు 10వ అధ్యాయం వరకు బోధించినటువంటి బోధనల ద్వారా అర్జునుడు 11వ అధ్యాయంలో ఆ భగవంతుడిని యథావిధిగా 10 మరి 11వ అధ్యాయాల్లో అర్థం చేసుకుంటాడు. చేసుకుని పరంధామ పరం పురుష నీవే అంటూ ఆయన్ని చేస్తూ ఉండేటువంటి. సో మరి అలా యథార్థంగా అర్థం చేసుకున్నప్పుడు ఇక ఈ సుఖ దుఃఖాలు, లాభ నష్టాలు, ప్రీతి తాపాలు వంటి ఆ ద్వంద్వాల నుండి ముక్తుడవుతాడు అని చెప్తున్నారు. మరి ఆ విధంగా జ్ఞానపూర్ణుడైనప్పుడే అతడు దేవదేవునికి శరణజొచ్చుతాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అలా సాధ్యమవుతుంది. అలా శరణజొచ్చినటువంటి వాడే మరి ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. మరి ఆ భగవంతుని యొక్క దివ్య ధామము ఏ విధంగా ఉంటుందో ఇక్కడ మనం చూడవచ్చు. ఇక్కడ చెప్తున్నారు, నద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా దివ్యధామము అంటే ఆ భగవంతుని యొక్క దివ్యధామం గురించి వర్ణిస్తూ ఉన్నారు ఇక్కడ. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. అంతకు ముందు చెప్పారు, మరి ఎవ్వని ద్వారా ఇదంతా సృష్టించబడుతుందో అటువంటి దివ్య పురుషునికి, ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆయనకి శరణుజొచ్చి మరి ఆయనని ఆశ్రయించాలి అని చెప్పినటువంటిది. కాబట్టి అలా మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని వర్ణిస్తూ ఉన్నారు ఆయన. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. ఎందుకంటే ఈ భౌతిక జగత్తులో మనకు ఉండేటువంటి ఏ విశ్వమైనా మరి సూర్యుడి యొక్క కాంతి కానీ లేదా చంద్రుడి యొక్క కాంతి కానీ ఉన్నప్పుడే మనకు ఉనికిలోనికి కనిపిస్తూ ఉంటాయి ఏదైనా కానీ. ఒకవేళ అవేవి లేకపోతే విద్యుత్ లేదా అగ్ని వంటి వాటి ద్వారా. కానీ ఆ భగవంతుని యొక్క దివ్యధామం మాత్రము ఆ భగవంతుని యొక్క తేజోమయం చేత అది ప్రకాశితమవుతూ ఉంటుంది. అంతేకాని ఈ భౌతిక జగత్తులో లాగా సూర్యుడు గాని చంద్రుడు గాని అగ్ని విద్యుత్ అవసరం లేదు అని చెప్తున్నారు. మరి అటువంటి దివ్యధామాన్ని చేరుకున్నటువంటి వాడు తిరిగి ఈ భౌతిక జగత్తులోనికి రాడు అని చెప్తున్నారు. ఎందుకంటే జీవుడు ఈ చీకటి భౌతిక జగత్తులో ఉన్నంత వరకు బద్ధ జీవనంలోనే ఉంటాడు. ఈ త్రిగుణమయమైనటువంటి మాయా బంధనాలలోనే ఉంటూ ఉంటాడు అని చెప్తున్నారు.
కాబట్టి మరి ఆ మాయా బంధనంగా ఉన్నటువంటి భౌతిక జగత్తు అనే ఈ అశ్వత్థ వృక్షం అంటే ఈ మిథ్యా ప్రకృతి యొక్క ప్రతిబింబించేటువంటి చెట్టు ఏదైతే ఉందో దానిని ఖండించి వేసి ఆధ్యాత్మిక ఆకాశానికి చేరుకోవాలి, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానింద్రియాని ప్రకృతి స్థాని కరిష్యతి. సో ఇంకా చెప్తున్నారు, మమైవాంశో జీవలోకే అంటే ఈ జీవులన్నీ కూడా, ఈ భౌతిక ప్రపంచంలో ఉనికిలో ఉన్నటువంటి జీవులన్నీ కూడా నా శాశ్వతమైన అంశాలు అంటూ చెప్తూ ఉన్నారు. సో ఆ భగవంతుని యొక్క శాశ్వతమైన అంశాలుగా ఆయన చెప్తూ ఉన్నటువంటిది. కానీ మరి ఆ భగవంతుని యొక్క శాశ్వత అంశాలైనటువంటి ఈ జీవులు మాత్రం బద్ధ జీవితం కారణంగా, అంటే ఈ భౌతిక జగత్తులోనికి వచ్చి జగత్తు ప్రకృతి త్రిగుణమయమైనటువంటి వాటి సాంగత్వ కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ పడుతూ ఉన్నారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ దేహం ఒక రథంతో పోల్చి, మరి ఆ రథానికి కట్టబడినటువంటి గుర్రాలే మన యొక్క ఇంద్రియాలు, ఆ పంచేంద్రియాలు. సో అవి కాకుండా ఇంకా మనసు అనే ఈ 6 ఇంద్రియాలతో ఆ మనసు తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు జీవులు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక జగత్తులోని ఈ జీవులన్నీ కూడా నా యొక్క శాశ్వత అంశాలే అని చెప్తూ ఉన్నారు. కానీ బద్ధ జీవిత కారణంగా వారు మనసుతో కలుపుకొని 6 ఇంద్రియములతో తీవ్రమైన సంఘర్షణ చేస్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే ఈ శ్లోకంలో మనకు చెప్పబడినటువంటి అంశం ద్వారా జీవుడు అనేటువంటి వాడు నిత్యుడు, ఆ భగవంతుని యొక్క భిన్న అంశ. కానీ బద్ధ జీవిత కారణంగా మరి అతడు తన యొక్క వ్యక్తి అంటే తన యొక్క వాస్తవిక ధర్మాన్ని మర్చిపోయి మరి అతడు ఈ భౌతిక జగత్తులో బంధకారమైనటువంటి జీవితాన్ని గడుపుతూ ఉన్నాడు అనేటువంటి అంశం మనకి ఇక్కడ. అందుకనే ఇంకోటి ఏంటంటే మనకు ఆ జీవులకు కొంత పరిమితులతో కూడినటువంటి స్వతంత్రము ఇవ్వబడినటువంటిది. మరి ఆ జీవుడు అంటే వ్యక్తిగత అంశగా ఉన్నటువంటి ఆ జీవులు మరి వారి యొక్క ఆ పరిమితులతో కూడిన స్వతంత్రాన్ని దుర్వినియోగపరచుకొని ఆ భగవంతుడిని మరిచిన కారణంగానే ఈ భౌతిక జగత్తులో బంధకారం అవుతూ ఉన్నారు అనేటువంటిది ఇక్కడ మనకి తెలియచేస్తుంది. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన యొక్క విభిన్న భావనలను ఒక శరీరము నుండి మరొక శరీరానికి తీసుకువెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని దాన్ని అంటే పాతదాన్ని విడిచిపెడతాడు. అంటే కర్మ సిద్ధాంతాన్ని అనుసరించి తాను చేసిన కర్మలను అనుసరించి జీవుడికి వివిధ రకాలైనటువంటి ఈ సృష్టిలో ఉన్న 84 లక్షల రకాలైన జీవజాతులలో ఏదో ఒక దేహాన్ని అతడు చేసుకున్న కర్మలను అనుసరించి ఇవ్వబడుతుంది అని చెప్పబడుతున్నటువంటి అంశం. సో ఇంకా
చెప్తూ ఉన్నారు ఇక్కడ మనకి. శ్రోత్రం చక్షుస్పర్శనం చ రసనం అధిష్టాయ మనఃక్షాయం విషయానుపసేవతే. భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. ఈ విధంగా జీవుడు అంతకుముందు చెప్పినట్లుగా ఒక దేహం నుండి ఇంకొక దేహానికి తన యొక్క గత జన్మలకు సంబంధించిన, అంటే తాను ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని అతడు పొంది ఆ దేహంలో అతడు ఏదో సుఖాలను అనుభవిస్తూ ఉన్నట్లుగా ఫీల్ అవుతూ ఉన్నటువంటి విషయాన్ని చెప్తున్నాను. అందుకే చెప్తున్నారు, ఈ విధంగా జీవుడు వేరొక దేహాన్ని గ్రహించి మరి దానికి తగినట్లుగానే మనసుతో కూడి ఉన్న, దానికి తగినటువంటి చెవులు, కన్నులు, ముక్కు, నాలుక మరియు చర్మము అనేటువంటి ఆ మనసును కూడి ఉన్న 6 ఇంద్రియాలను అతడు పొందుతూ ఉన్నాడు అని చెప్తున్నాడు. ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించిన ఇంద్రియార్థాలను అనుభవించును అని చెప్తూ ఉన్నారు. ఎందుకంటే ఒక రకంగా చెప్పాలంటే జీవుడు తన చైతన్యాన్ని పిల్లులు, కుక్కలు గుణాలతో కలుషితం చేసుకున్నప్పుడు తదుపరి జన్మలో పిల్లి లేదా కుక్క లేదా అతడు ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని అతడు పొందుతూ ఉంటుంటాడు. దానికి అనుకూలమైనటువంటి ఆ ఇంద్రియాలను, ఎందుకంటే ఇక్కడ ఉన్నటువంటి ఈ సంఘటన మనం ఈ దృశ్యాన్ని మనం చూసినట్లయితే సాధారణంగా అక్కడ ఉన్నటువంటి పరిస్థితి చూస్తే ఆ కళ్ళ ద్వారా చూడడం వల్ల ఒళ్ళు జిగర్ పడుతూ ఉంటుంటుంది. అక్కడ ఆ వాసన చూస్తే వామిటింగ్ సెన్సేషన్స్ వస్తూ ఉంటాయి. అక్కడ ఉన్నటువంటి ఆ పరిస్థితుల్లో మన వంటికి కొంచెం ఏదన్నా అంటితే వెంటనే తులిపేస్తుంటాం. కానీ ఆ విధమైనటువంటి అంశాలకు అనుకూలమైనటువంటి ముక్కుని, కళ్ళని, చెవులని, చర్మాన్ని పొందినటువంటి ఇది ఈ ప్రదేశమే స్వర్గంగా భావిస్తూ ఉంటుంది. సో ఒకసారి ఇక్కడ మనకి సంఘటన చూస్తే ఇంద్రుడు తన దేవగురువు ద్వారా శపించబడి భూలోకంలో పంది లాంటి జన్మ తీసుకుంటాడు. ఎందుకంటే అలా ప్రవర్తించినందుకు ఆయన శాపం ఆ విధంగా ఇస్తే వస్తాడు. చేసి ఇక్కడ ఉండి ఆ కాలం అయిపోగానే తిరిగి రమ్మని పిలిస్తే, లేదు నేను ఎట్లా రావాలా, ఇక్కడ ఉన్నటువంటి నా సంతానము, నా ఈ సంసారం, ఈ ఇల్లంతా ఇదంతా ఇది నాకు బాగుంది అంటే స్వర్గాన్ని కూడా మర్చిపోయాడు ఇక్కడికి వచ్చినటువంటి పరిస్థితుల్లో. సో ఆ విధంగా ఆ రకమైనటువంటి వాటికి అనుకూలమైనటువంటి వాటిని పొంది వాటి ద్వారా ఆ ఇంద్రియార్థాలను అతడు అనుభవిస్తూ ఉంటుంటాడు జీవుడు అని చెప్తారు. ఇంకా చెప్తున్నారు ఇక్కడ, ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. జీవుడు మరి తన శరీరాన్ని ఏ విధంగా విడిచిపెడుతూ ఉన్నాడో, ప్రకృతి 3 గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నారు. ముఖ్యంగా ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు చెప్తారు, జ్ఞాన చక్షుషః అనే పదము చివరికి శ్లోకంలో చివరి పదం జ్ఞాన చక్షుష అనే పదము ముఖ్యమైనది చెప్తూ ఉంటారు. ఎందుకంటే వారు అని అర్థం. ఎందుకంటే మనం చూస్తూ ఉంటుంటాం సాధారణంగా మనకు ఆ జ్ఞానం ఏదైనా ఒక విషయం పైన సరైనటువంటి అవగాహన జ్ఞానం లేకపోతే, ఎందుకంటే మనం కార్ డ్రైవ్ చేసుకుంటూ వెళ్తున్నాం అనుకోండి, ఆ కార్లో చిన్న ప్రాబ్లం వచ్చినా మనకి ఆ ఇంజన్ పైన దానిపై సంబంధించిన జ్ఞానం లేకపోవడం వల్ల అది అక్కడే ఆగిపోతుంది, లేదా ఏదో ప్రయత్నం చేస్తుంది. కానీ
కారుకు సంబంధించినటువంటి శిక్షణ పొందినటువంటి వాడు మెకానిక్ ఉన్నాడు అనుకోండి, చూడగానే ఏదో చిన్న ప్రాబ్లం ఉంటే దాన్ని సరి చేసేస్తాడు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నాడు, మరి జ్ఞానంని పొందినటువంటి వాడికి మాత్రమే ఇవన్నీ తెలుస్తాయి, అంతేకాని మూర్ఖులు ఇవేవి కూడా తెలుసుకోలేరు. ఈ శరీరాన్ని ఎలా వదిలేస్తున్నాడు ఏంటి అనేది తెలుసుకోలేక, అంటే కర్మ సిద్ధాంతాన్ని ఏమాత్రం కూడా అవగాహన చేసుకోలేని పరిస్థితులలో ఉండి, ఈ జన్మలో ఇప్పుడు ఉన్నాం కదా, అనుభవించాలి, ఇప్పుడు పోతే ఇంకేం చేస్తామో అంటూ చెప్పేటువంటి విషయాన్నే గుర్తు చేస్తాం. సో ఇంకా చెప్తున్నారు, యతంతో యోగిన చైనం పశ్యంత్యాత్మనన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఇంకా చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు ఈ విషయాలన్నిటినీ స్పష్టంగా చూడగలుగుతారు. కానీ మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినా ఏమి జరుగుతుందో చూడలేరు అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. అంటే ఆ ఆధ్యాత్మిక అనుభూతిలో మరి ఆ మార్గంలో, ఆధ్యాత్మిక అనుభూతి మార్గంలో అనేక మంది యోగులు ఉన్నటువంటి విషయం. కానీ ఆత్మానుభూతిలో అంటే నెలకొనకుండా ఉన్నటువంటి వాడు ఈ దేహంలో మార్పులు ఏం జరుగుతున్నాయో చూడలేరు అని చెప్తూ ఉంటుంటారు. అందుకే ఆ నామమాత్ర యోగులు మరి ఈ విషయాన్ని, కానీ ఎవరైతే యథార్థాన్ని ఎరిగి ఉంటాడో అతడు మాత్రమే ఆ పరిపూర్ణమైనటువంటి జ్ఞానంలో ఉన్నటువంటి వాడు, ఆ భక్తి యోగ నియమాలను పాటించినటువంటి వారు మాత్రమే వీటిని స్పష్టంగా చూడగలుగుతారు అనేటువంటి. అంతేకాని మనసు అభివృద్ధి చెందినవాడు, ఆత్మానుభూతిలో లేనటువంటి వాడు ఈ విషయాలను ఏం జరుగుతుందో, ఈ జనన మరణం అంటే ఏంటి, ఇవంటే ఏంటి, ఏమీ తెలుసుకోలేడు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఇంకా మనకి చెప్పబడుతూ ఉన్నటువంటి జగద్భాసయతే కిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆ కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నారు, ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండే వస్తూ ఉంది. చంద్రుడిలో కాంతి, చంద్రుడి యొక్క వైభవము మరియు అగ్ని ఉన్నాయి అర్జున అంటూ చెప్తున్నారు. అంటే ఏ విధంగా అన్నీ జరుగుతున్నాయో ఆ బుద్ధిహీనుడు మందమతుడు అర్థం చేసుకోలేడు అని చెప్పి, కానీ భగవంతుడు ఇక్కడ వివరించినటువంటి దాన్ని అర్థం చేసుకోవడం ద్వారా అతడు జ్ఞానంలో స్థితుడు కావచ్చు అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ భౌతిక జగత్తులో మనము ప్రతి ఒక్కరం కూడా ఆ సూర్యుని, చంద్రుడిని, అగ్ని, విద్యుత్ మొదలైన వాటిని గురించి మనము చూస్తూ ఉంటాం. వాటన్నిటిలోనూ కూడా భగవంతుడే అనేటువంటి అంశాన్ని ఎరిగినప్పుడు యథార్థాన్ని దర్శించుకోగలుగుతాము. అంటే అప్పుడు కృష్ణ భక్తి భావన, కృష్ణ చైతన్యము ప్రారంభమవుతూ ఉంటుంది. ఆ విధంగా ఆధ్యాత్మిక, మరి ముఖ్యంగా జీవులు ఆ భగవంతుని యొక్క అంశాలుగా మరి ఆ తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి ప్రయత్నం జరిగేటువంటి విషయాలను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి. ఎందుకంటే మొత్తం ఆ సౌర మండలాన్ని సూర్యుడే ప్రకాశింపజేసినట్లుగా మరి ఈ దేహంలో ఆత్మ మొత్తాన్ని కూడా ఇదవుతుంది అనేటువంటి చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు,
గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉన్నాయి. నేను చంద్రుడినై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకి ఆ భగవంతుని శక్తి చేతనే సకల గ్రహాలు గాలిలో తేలియాడుతూ ఉన్నాయి అనేటువంటిది ఈ శ్లోకం ద్వారా మనం తెలుసుకోవలసినది. అంతేకాని ఎవరో ఏదో చెప్తూ ఉన్నట్లుగా ఆకస్మిక జరిగిన మార్పుల వల్ల ఒకదానికొకటి ఇలా నీకు ఇది చెప్తూ ఉంటుంటారు. సో బట్ ఇదంతా ఒక క్రమమైన పద్ధతిలో ఉన్నది అంటే దాని అంతటికి కారణము ఆ దేవదేవుడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. అందుకనే భగవంతుడు ప్రతి అణువులోనికి, ప్రతి గ్రహంలోనికి, ప్రతి జీవిలోనికి ప్రవేశిస్తాడు. మరి అందుకే ఆ బ్రహ్మ సంహితలో చర్చించబడినటువంటి అంశం. అలాగే దేవాదేవుని ఒక ప్రధాన అంశ అంటే ఆ పరమాత్ముడు అన్ని గ్రహాలలో, విశ్వంలో, జీవునిలో, చివరకు పరమాణువులో కూడా ప్రవేశిస్తాడు అనేటువంటిది ఇక్కడ తెలియచేయబడినటువంటిది. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. సో ఇక్కడ ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే అహం వైశ్వానరో అంటే ఇక్కడ అహం అంటే నేను, వైశ్వానరో అరిగించే అగ్ని అని అర్థం. అంటే ఇక్కడ ఆయన చెప్తున్నటువంటి అంశం ఏమిటంటే నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణ క్రియకు ఆ జీర్ణ క్రియ యొక్క జఠరాగ్నిని అని చెప్తున్నారు. అంటే అరగించే అగ్ని ఆ భగవంతుని పూర్ణాంశ అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. ఎందుకంటే మనకి ఆ ఆయుర్వేద శాస్త్రంలో చెప్పబడుతూ ఉండేటువంటిది, మరి మనం కడుపులో పంపినటువంటి సమస్త ఆహారాన్ని అరిగించడానికి దానిలో అగ్ని ఉన్నది అని ఆయుర్వేదంలో చెప్పబడినటువంటిది. సో కాబట్టి ఇక్కడ అంటే ఆ స్టమక్ లో అగ్ని మండినప్పుడే ఆకలి ఉంటుంది అని, అలా అగ్ని సరిగా పనిచేయనప్పుడు ఆకలి ఉండదు అని. మరి ఒక్కొక్కప్పుడు ఆ అగ్ని చక్కగా పని చేయకపోతే మనకి దానికి సంబంధించిన కొన్ని మార్పులు చేర్చడం అవసరం అవుతుంది. అందుకే ఇక్కడ చెప్తున్నారు నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణ క్రియకు యొక్క జఠరాగ్నిని అని చెప్తూ ఉన్నారు. జఠర రసము అని చెప్తారు, హైడ్రోక్లోరిక్ యాసిడ్. సో మరి అలాగే మరి ఇక ఈ ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణం చేస్తాను అని చెప్తూ ఉన్నారు. ఎందుకంటే మనకు ఆహార పదార్థాలు 4 రకాలుగా ఉంటాయని చెప్తుంటారు. ఏమిటి అంటే అవి త్రాగేవి, తాగడం ద్వారా తీసుకునేవి, అలాగే నమలడం ద్వారా తీసుకునేటువంటివి, నాకడం ద్వారా తీసుకునేటువంటివి, అలాగే చీకేవి లేదా పీల్చేటువంటివి అని మనకి ఇక్కడ చెప్పబడుతూ ఉంది. ఈ జఠరాగ్ని ఆ జీర్ణ రసము అని చెప్తాం, హైడ్రోక్లోరిక్ యాసిడ్. అదే మనం తీసుకున్నటువంటి ఆహారాన్ని క్రమక్రమంగా అరిగింప చేస్తూ ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నాను.
ఇష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదై చ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నేను ప్రతి ఒక్కరు హృదయంలో ఆసీనుడునై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతి మరుపు కలుగుతూ ఉన్నాయి. అంటే జీవుల్లో కలిగేటువంటి లక్షణాలన్నీ కూడా ఆ భగవంతుడి ద్వారానే కలుగుతూ ఉన్నవి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. మరి ఇంకా చెప్తున్నారు ఆయన, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడునై అని చెప్పి అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. ఎందుకంటే నిజానికి నేనే ఆ వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను అంటూ చెప్తూ ఉన్నట్టు. ఇంకా చెప్తున్నాడు, ద్వావిమౌ పురుషౌ లోకే చరచాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు అక్షరుడు అనే రెండు తరగతుల జీవులు ఉన్నారు. ఈ ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆ వేదాంత సూత్రాల్లో తెలియచేయబడుతున్నట్లుగా ఈ జీవులు క్షరుడు అక్షరుడు. క్షరుడు అంటే క్షీణించిపోయేటువంటి వాడు, నిరంతరము మార్పు చెందేటువంటిది. అక్షరుడు అంటే ఇటువంటి మార్పులకు లోను కానటువంటి మరి అందుకే ఇక్కడ ఆయన చెప్తున్నారు, క్షరుడు అక్షరుడు అనే రెండు తరగతుల జీవులు ఉన్నారు. మరి అటువంటి ఆ జీవులకు సంబంధించినటువంటి విషయాలను మరి మనము అంటే ఇక్కడ క్షరుడు అక్షరుడు, క్షరుడు అంటే క్షీణించి, అక్షరుడు అంటే క్షీణించినటువంటి, అంటే ఆ శాశ్వతంగా భగవంతుని దివ్యధామాన్ని చేరుకున్నటువంటి వారు. అందుకే ఇక్కడ చెప్తున్నారు, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ప్రతి జీవుడు కూడా క్షరుడు కాగా మా దేహానికి మార్పు చెందుతూ ఉండేటువంటి వాడు. కానీ ఆధ్యాత్మిక జగత్తును చేరుకున్నటువంటి వాడు ఇక మళ్ళా ఈ భౌతిక జగత్తులో కానీ ఇతర అంశాలకు లోకి రాడు. కనుక అతడు అక్షరుడుగా పిలువబడతాడు అని చెప్తున్నారు. ఆధ్యాత్మిక జగత్తులో ఉండేటువంటి ప్రతివాడు ఎవడైనా. ఇంకా చెప్తున్నారు, ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ఈ ఇద్దరితో పాటు, ఇద్దరు ఎవరు? క్షరుడు అక్షరుడు అనేటువంటి ఆ ఇద్దరితో పాటు మూడు ప్రపంచాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశరహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అంటూ చెప్పారు. సో ఇంకా చెప్తున్నాను, యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికీ అతీతముగా దివ్యమైన వాడను మరియు ఉత్తముడను అయిన కారణముగా నేను ఈ ప్రపంచములోను మరియు వేదాలలో పురుషోత్తమునిగా ప్రసిద్ధి చెందినాను అంటూ చెప్తూ ఉన్నాను.
యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్భజతి మాం సర్వభావేన భారత. సో ఇంకా చెప్పు ఓ అర్జున, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు. ఓ భరత వంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొని ఉంటాడు అంటూ చెప్తూ ఉంటాడు. ఇంకా చెప్తున్నారు, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఓ పాపరహితుడవైన అర్జునా, వేద శాస్త్రాలలోని చాలా రహస్యమైన భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని అర్థం చేసుకున్నవాడు ఎవ్వడైనా బుద్ధిమంతుడే అవుతాడు మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. జగద్గురు శ్రీల